హలో అండి, అందరికీ నమస్కారం. ఆంధ్రప్రదేశ్ రాష్ట్రం పచ్చని అడవులు, పర్వతాలు, నదులు, సరస్సులతో సమృద్ధిగా ఉంది. ఇక్కడ పులులు, ఎలుగుబంట్లు, పక్షులు, సర్పాలు వంటి అనేక జీవులు నివసిస్తున్నాయి. నల్లమల్ల, పాపికొండ, కోరింగ వంటి అరణ్యాలు జంతువులకు ఆశ్రయం ఇస్తున్నాయి. ఈ వన్య ప్రాణులు ప్రకృతి సమతుల్యతకు ప్రాణాధారం. మరి ఆంధ్రప్రదేశ్ వన్యప్రాణుల గురించి మనం చూసుకున్నట్లయితే భారతదేశంలోని అతిపెద్ద టైగర్ రిజర్వ్ ఆంధ్రప్రదేశంలో ఉంది. అది ఎక్కడంటే నాగార్జున సాగర్ శ్రీశైలం టైగర్ రిజర్వ్ భారతదేశంలో అతిపెద్ద టైగర్ రిజర్వ్. ఇది 3728 కిలోమీటర్ల విస్తీర్ణంలో ఉంది. ఇక్కడ పులులు మాత్రమే కాకుండా ఎలుగుబంట్లు, చిరుత పులులు, సాంబార్ జింకలు కూడా పెద్ద సంఖ్యలో కనిపిస్తాయి. మరి అంతేకాకుండా గోదావరి నదిలో అరుదైన తాజా నీటి డాల్ఫిన్లు. తూర్పు గోదావరి జిల్లాలో గోదావరి నదిలో కొన్ని ప్రాంతాలలో తాజా నీటి డాల్ఫిన్లు కనిపిస్తాయి. ఇవి భారతదేశంలోని అత్యల్పంగా మిగిలిన డాల్ఫిన్ల జాతులలో ఒకటి. పులికాట్ సరస్సులో ఫ్లెమింగులకు 2వ స్వర్గధామం. నెల్లూరు జిల్లాలోని పులికాట్ సరస్సు ప్రపంచంలోని 2వ అతిపెద్ద ఉప్పునీటి సరస్సు. ప్రతి సంవత్సరం వేల సంఖ్యలో ఫ్లెమింగులు, రకరకాల పక్షులు ఇక్కడికి వస్తాయి. ఈ సరస్సులో పక్షులు సుమారు 70కి పైగా జాతులు కనిపిస్తాయి. మరి రోళ్లపాడు అభయారణ్యంలో అరుదైన పక్షి గ్రేట్ ఇండియన్ బస్టార్డ్లో రోళ్లపాడు పక్షి అభయారణ్యంలో చూస్తే కర్నూలు జిల్లాలో గ్రేట్ ఇండియన్ బస్టార్డ్ అనే అరుదైన పక్షి కనిపిస్తుంది. ఇది భారతదేశంలో అత్యంత సంక్షిప్తమైన జాతులలో ఒకటి. ప్రపంచవ్యాప్తంగా ఈ పక్షి కేవలం 100కి తగ్గ సంఖ్యలో మాత్రమే మిగిలింది. మరి అంతేకాకుండా విశాఖపట్నం సమీపంలోని కాంబాలకొండ అడవులలో వైవిధ్యమైన సరీసృపాలు, కాంబాలకొండ వన్యప్రాణ అభయారణ్యంలో సుమారు 35 రకాల పాములు, 10 రకాల బల్లులు మరియు అరుదైన మానిటర్ లిజర్ట్ ఉన్నాయి. ఈ ప్రాంతం హరిత పర్వతాలలో మరియు సముద్ర తీరానికి సమీపంగా ఉండటం వలన ప్రత్యేక జీవ వైవిధ్యాన్ని కలిగి ఉంది. మరి శ్రీశైలం అడవులలో చూస్తే ఎలుగుబంటి సంఖ్య ఎక్కువ. నల్లమల్ల అరణ్యంలో పులుల కంటే కూడా ఎక్కువగా ఎలుగుబంట్లు కనిపిస్తాయి. వీటిలో ఎక్కువగా సౌత్ బేర్ జాతికి చెందినవి. ఇవి రాత్రి వేళల్లో చురుకుగా ఉంటాయి. కొరింగ మ్యాంగ్రోవ్ అడవులు చూస్తే సముద్ర జీవుల పుట్టుక స్థలం. కొరింగ అభయారణ్యం భారతదేశంలోని 2వ అతిపెద్ద మ్యాంగ్రోవ్ అడవులు కలిగిన ప్రాంతం. ఇక్కడ ముంగిలి తాబేలు, కందిరి